Hi guys, welcome back to my rabbit hole of K-pop. I am Atomic Rabbit. I have not been sitting here, well, I did sit here a few times because this is still my desk and I needed to do a few things, but I've not sat down to record anything K-pop related since Monday. It is Saturday today, at the end of Saturday. I took a few days off. And I actually wanted to take just one day off, and then it became 2 days, and then I thought I just don't feel like it, so I'm just gonna continue laid down here on the installation that is functioning as a couch because I just don't have a couch. My back is not really happy about that. Yeah, so I spent the last 4 days, I think, just watching movies. Yeah, basically movies. I watched a few movies. Movies that I had already seen, movies that I still wanted to see, and I just did nothing really, really interesting. It had just gotten to a point where both my mental state and my physical state needed some time off. So just lying down and watching stuff without doing anything else apparently was something that sort of remedy to it. So we're back to a base level. I'm not looking up, I'm not looking down, I'm just back on that baseline, which is allowing me to pick back up some of the recording sessions, and I still have some Halloween content to get you for NCT, which is why I put the red lights back on. So I'm just gonna watch the Halloween Manito bags making, as well as the reaction to it. So that's gonna be in here. And then, yeah, I'm just gonna spend the evening sitting down watching as much content as I can, and then probably tomorrow or Monday I'll edit all of this, and I'm just gonna throw it all at you next week and try to make up for all the days that I lost. Okay, yes, I think I got all of that out of the way. Let's go watch some Halloween content. Ella입니다. Edward입니다. 네. 저희 오늘 우리가 할 콘텐츠는 말이야. 할로윈 마니또. 할로윈 마니또. 그래서 지금 여기에 있는 통을 뽑으면 근데 자기 손으로 만지면 안 되니까 내가 직접 뽑아줄게. 오, 땡큐. 오, 뭐야? 바밤. 바밤. 이제 이 바구니 안에 이제 마니또에게 줄 선물들을 담는 건데 과자들도 많고 편지도 쓸 수 있고 다양하게 많네요. 그렇죠. 해보도록 이걸 할까요? 제노가 뭘 제일 좋아할지 모르겠는데 일단 가장 비싸 보이는 것부터 넣도록 하겠습니다. 여기 쓰고. Julie. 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 아 이것도 네 최애 간식 아니겠습니까? Julie. 자 이런 거를 그냥 야무지게 챙겨 넣어주려고 하겠습니다. 이거 넣어주고요. 이 Julie도 하나 넣어줄게요. 커피컵. 그리고 역시 우리 벨라 이런 쿨한 모습에 반한 거 같습니다. 그렇지. 이거 또 너도 들어가. 역시 쿨. 너도 들어가. 역시 쿨. 이거 또 넣어주고 이거는 캔디. 아 이런 누나 사탕인가요? 우와 야 이거 진짜 달아. 우와 비주얼 진짜 대박이다. 아니 이거 진짜 단점. 퀄리티가 높네. 달아 달아. 오 그러네. 캔디에 일단 사과 하네. 그리고 크가 예. 현재 이걸 찍어 주시게 돼서 너무 좋은데요. 오늘 어떤 컨텐츠를 들었어요? 나무 사람이야. 이건 뭐죠? 한번 설명해 주시면. 아 저는 잘 모르겠어요. 이걸 보고도? 아니 너는 너 벌써 사실 박지성 선수를 하려고 했었는데 제가 그거를 미처 생각을 못 했어요. 센스가 너무 센스가 조금 저는 내년에 한번 많이 많이 똑같이 선수 인터뷰 한번 가니까요. 네. 아 이거보다는 저희 촬영일 기준으로 내일도 경기인데 이렇게 오셔도 되는 거예요 진짜? 이렇게 맨시티 촬영을 위해서는 이렇게 최장거리 9시간 비행기를 타고 왔습니다. 인심을 받아서 헤드트릭 합니다. 그리고 시현님은 지금 영화에서 금방 나온 것 같은데. 여기만 찍고 왔어요. 코 옆에 장추인가요? 뭐예요? 아니 여드름이야. 점이야. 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 캐릭터에 있었나 보다. 오늘 이제 디즈니에서 잠깐 탈출해 나왔어요. 거짓말을 얼마나 많이 하고. 아니 우리 감자 썩으면 쌍나잖아요. 아무튼 되게 새싹이 지금 탈출해 나왔어요. 우리 회사 측에서 굉장히 방금 고래에서 나왔죠? 고래에서요? 고래에서 나왔다고? 고래? 고래 뱃속 그거 아닌가요? 야 얘는 무슨 영화 아니야 이게 장님이 만드신 거야? 그래서 그게 아마
네. 네. 아 이거 말했네. 야야야야야. 우리 중 한 명이다. 공개 마니또. 어차피 마니또가 오늘밖에. 그러면 아 연준 형이면 나왔어야 되는데. 수영 형. 좋아. 최대한 내가 볼 때 맛있어 보이는 걸로. 샤오진은 뭔가 달달한 약간 슈거가 많은 걸 좋아할 것 같아. 그리고 원래 이게 이런 게 있으면 좀 나오는 게 포인트. 그래도 할로윈이니까 눈알 젤리는 하나 넣어줘야죠. 그다음 비싸 보이는 거. 또 비싸 보이는 게 좋아하는 거. 좋아 보이는 거 같다는 뜻이죠. 이런 거 좋아. 혀 색깔 변하는 그거다, 맞지? 아, 혀 색깔 변하는 거야? 맞네, 맞아. 맞지? This is so cute. 됐지, 뭐. 이런 거 좀 흥미롭지. 귀엽게. Oh, this is too cute. 이게 문제야. 곰이 손가락이 없어. 근데 진짜 덥다. 진짜 북극이랑 너무 달라. 혹시 어디 북극에서 오셨어요? 캐나다 쪽에서 오셨어요? 아니면 저기 러시아 쪽? 그거보다 더 위죠. 아, 아예 북극에서? 네. 아, 바다 헤엄쳐서 오셨어요? 아니요, 배 탔어요. 마침내 내셔널 지오그래픽에서 와가지고. 아, 태워줬구나. 네. 솔직히 태워준 건 아니고 몰래 탔어요. 아! 내 털! 아! 아, 식사는 주로 뭐라? 저요? 바다코끼리 드시는 것 같은데. 잡기 어려워요. 얘네들 좀 빨라가지고. 그나마 좀 약간 멍 때리고 있는 펭귄. 펭귄? 네. 펭귄 귀엽던데. 생각보다 좀 그 좀 거친 면이 있으신가 봐요. 못됐어요. 아, 펭귄들? 아. 좀 순해진 제 펌킨입니다. 안녕하세요 여러분. 조커 레이트 즉소. 아 미안해요. 저희는 조커 믹서입니다. 그러면 저는 먹겠습니다. 호박 고구마. 네 좋아해. 좋아요? 너무 좋아요. 오케이. 하나 둘 셋. 하나 둘 셋. 재미. 오, 저는 런지. 둘 다 드림, NCT 드림. 맞네, NCT 드림. 저 이거 진짜 좋아하네요. 이거 먹어도 되겠죠? 먹어도 돼요? 진짜? 오. 근데 누가 제일 무서운 거 같아? 저는 형이 진짜 최고인 거 같은데. 진짜요? 아니, 너도 근데 그걸 대박이잖아. 아니, 근데 저는 약간 그냥 무서운 건데 형은 꿈에 나올 거 같아. 그쵸? 렌즈를 켜서 이번 포인트인데 렌즈를 켜서 이렇게 사라졌어요. 이거 담아놔야 되는데. Their makeup and costumes. Seriously. 너무 어때요?
So good. I wanna play the game. Oh, 너무 귀엽다. 저도 있어요. 어? 조커는 뭐예요? 조커. 응. Why so serious? I'm only here because my spouse is here. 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 그것보다 더 중요한 이제 우리 그죠? 뉴욕을 가는 네, 거다 뉴욕에서 왔어요. 네. 다 살리고 왔습니다. 자 이제 많이 또 더 좋은 마인드를 하기 위해 반지를 아 반지를 창담을 잠시 하겠습니다. 반지 양양 성찬 나 성찬아 아이고 과연 쇼타로 세모 네 아 죄송합니다. 근데 뭐가 총 있어요? 뽑아야 돼. 아, 제가 먼저 뽑을게요. 원래 네모가 이렇게 감정 맞았나? 아, 존댓말 해야 돼. 네모 선배님? 뭐. 아! 나란. 아, 근데 갑자기 생각 드는데, 여러분. 제가 재누고요. 얘가 재민이에요. 우리, 갈락시. 수진님이죠 요새. 왜? 근데요? 이수진아. 아 뽑아 그냥 아무거나. 이 생모야. 나 안 보여. Ah, the way he can just absolutely hear who is who. 마크. 오 마클린. 자 이것도 넣었대. 안 되지. 일단은 철러가 좋아할 만한 맛있는 것들을 먼저 넣어보도록 하겠습니다. 제 취향대로 넣겠습니다. 주인사람 마음이거든요. 맞아요, 주인사람. 하나도 없을 것 같은데. 아, 뭐, 마음이죠. 아니야, 그래도 마크 형 먹는 것도 아니고. 애기야. 응? 성욱 씨. 응? 이건 엄청 오래 걸리시네, 그거 지금. 아, 이게 중요하고 좀. 스마일. 많이 먹으면 아프기 때문에, 이가. 끊어보도록 하겠습니다. 여러분 안녕하세요.
컨셉 말할 수 없고 지금 땡땡 해야 돼. 너무 더워. 그래 알겠어. 가래. 개녀한테 계란 줄게요. 네, 칼도 줄게요. 안 보여. 우리 왜 이런 마스크 써야지? 나도 안 보여 지금. 뭐 쓸 거야? 편지 뭐 써야 되지? 다음에 나 기다려? 세상에서 글씨 못 쓴 사람 딱 한 사람 써도 너보다 알 거 알아. 야, 근데 은근 런쥔이 못 쓴다. 맞아, 그건 안 돼. 형이 나한테 뭐라 그래. 야, 썼던 게 어떻게 잘 써. 너보다 훨씬 나아. 근데 난 그림은 잘 그리잖아, 그래도. 나 옛날에 미술상 받았어, 학교에서. 잘했어. 형이. 좀 많이 형편이 없었구나. 이거 사탕을 넣었는데 맞아요. 두 개밖에 안 됐어. 약간 이모티콘 같이 이런 눈웃음 많고 그렇게 쓸 것 같지 않아? 진짜잖아. 나 친구 당한 거 아니겠지? 힘내세요. 우리가 오 결국 안 원래 우와. 네 개로 범위 하나만. 형 진짜 잘했다. 고마워. 일단 쇼타로는 뭔가 눈을 좋아할 것 같아. 아 나는 성찬이가 눈이 엄청 커. 쇼터로 내가 눈 내 거야. 왜냐면 내가 뽑은 거 다 먹을 것 같으니까. 오메요. 이거 먹어도 있다. 하나 먹어볼까 그래? 와 이거 먹어. 아이 그렇지. 물론. 근데 얌얌이 저번에 만났을 때 다이어트 중이라고 했었기 때문에 딱 이 정도 맞췄잖아요. 사랑하는 양양 사랑해 더 지독하게 됐다. 뭘 꾸며야 될지 모르겠어. 안 꾸며도 돼 이런 거는. 사실 마음이 중요하지. 형찬이 얼굴 저 형 actually looks really cute. 내줄 수 있어? I don't know why but his face looks cute. 쇼크스는 잘하는데 그렇게 얘 손이 두 개인데 못 하는 거야. 얘는 눈이 안 보여. 어, 나 솔직히 잘 안 보여. 얘는 이따가 제가 내 것도 해야 되긴 하거든? 이런 이게 거... 역시 사람 살리는 것보다 어렵구만. 맞아. 역시 너는 시민을 구하는 영웅. Friendly neighborhood. 와. I'm finished. 제가 영향을 위해서 뭘 담았다기보다는 저 마음을 담았습니다. 솔직히 더 잘해. 저도 다 했어요. 성찬이를 그렸어요. 성찬이 눈이 좀 크잖아요. 뭔가 보자. 건강하고 인기가 역시 발견하고 인기가 갈 때마다 너가 있어서 좀 더 편한 것 같아. 고마워. 편한 것 같아. 헤이 시카고 시카고 바라맨. 잠깐만 사람만 살려봐. 이런 건 안 해봐. 정말 슈퍼트리 이렇게 오랜만에 보는 만큼 좀 설렜어요. 쓰는데 그리고 또 제가 스파이더맨이니까 스파이더맨을 딱 옆에다가 붙여놨고요. 쇼타로 이름을 붙여놨고 제일 메인은 말라를 쇼타로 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 this is for you.
코카콜라, 코카콜라. 코카콜라 같이 먹으면 이거 좋지. 하루 리포트 만들자. 멘탈에 무조건 좀 피 같은 거 있어야 되잖아. 짠이야, 한테 주면. 콜라 줘야지. 아니, 금세 줘야지. 나 이거 준비해왔어. 하나, 둘, 셋. 하나 할 수 있어. 봐봐. 이거 있잖아. 네. 잘한다. 지금 이거 알아? 내 캐릭터도 깔아먹었다. 뭐라고? 내 캐릭터. 그러면 이거 한잔 마셔. 원샷. 알겠어. 시작. 고. 응. 한이 형 뭔가 착한 안 좋아한 것 같아. 뭔가 내 한이 형은 단거 안 좋아한 것 같아서. 맞아. 요즘에 활동이 되잖아. 그래서 맞아. 밤새는 좀 안. 오, 그거 맞아. 그냥 갓대 타자. 그래, 이런 대화도 타줄게요. 3년 친구. 나의 이거는 스타일. 나 진짜 잘 못 먹었다. 그치. 그럼 나도 좀 만들어야겠다. 끝! 영양 끝. 근데 무슨 느낌이야 이거? 중심을 이거 만들어야지. 영! 여기는 우리의 우리의 사랑. 잘 받아요. 전형 잘 받으세요. 사실 편지가 중요하죠. 또 그쵸? 마음을 담아서 재민이가 타자 먹을까. 할로윈 즐기고 있어? 맞나? 근데 너는 할로윈 이렇게 제대로 금이고? 꿈에서 한 적이 한 적이 있어. 영어학원 다닐 때 할로윈 마다 이렇게 이렇게까지는 꾸미지 않겠지. 아 이렇게까지는 이렇게 이렇게는 진짜 태어나서 처음이에요. 그래서 저도 해보고 싶었는데 이번에 가게 돼서 정말 하고 싶어요. 심지어 이렇게 너무 무서운 걸로 할 수 있어서 정말 만족스럽습니다. 편지는 됐었습니다. 다 넣어봤습니다. 세미님인데 아 이거 있어요? 형 혹시? 그거 아까 찍은 어? 사진 있어. 나도 있어. 아 저는 저기 두 번 아, 그 지금 SM 형이 한번 보여줘. 맞아요. 이렇게 그 이런 거 뭐라고 인생 내 거. 인생 내 거. 인생 내 거. 형 제가 봤을 때 지금 이 상태로 영화 찍어도 돼요. 아 진짜? 그래서 오늘 너무 재밌었습니다. 너무 재밌었어요. 안녕. 해피 할로윈. 해피 할로윈. 제노를 위해 정말 마음으로 편지를 써봤습니다. 제노를 응원할 테니까 어? 항상 별라 행복해. 그런 말은 나한테 말. 어. 그거를 응원하겠다는 말 나한테만 하겠지. 와 나 지금 과몰입. 근데 형 아 우리 에드워드 아 에드워드 3세? 뭐야 저기야 에드워드 3세였어? 그럼 메신저로 알았어요. 여기다 두면 되죠? 어. 오케이. 제가 지금 말하면서 머리카락이 어우 이게 보통 일이 아니구나. 저는 이분에게 활동할 때가 있으면 당 떨어지지 말라고 그러니까요. 굉장히 좀 단 것들을 많이 넣어놨습니다. 당 떨어지면 네. 당나귀 귀신 그것도 넣어주고 아 또 태용이 형 아 에드워드가 얼마 전에 방송을 끝마쳤잖아요. 맞아 맞아. 수파를 네. 무사히 마친 기념으로 또 네. 제가 또 에드워드에게 네. 축하한다고. 어 감사합니다. 아 감사하다니 자기야. 고마워 자기야. 역시 챙겨볼 줄 알았어. 챙겨 봤지? 잘하자. 나는 집에서 챙겨 보지 않은 것 같은데? 아 너무 너무 잘 챙겨 봤지. 나는 나는 내 호박에 나의 표정을 삽입했어. 그러니까 할로윈 하면은 또 호박이 상징 아니겠습니까? 오케이. Okay. Pumpkin, DJ Pumpkin, drop the beat. 나는 거의 완성됐어. I love how General pulls up the outfit and the hair so well, but then he's far from feminine in the way he moves and does things. It's so amazing!
챙겨가야겠어. 가오나시 같은 유령장 하나 넣어줄게요. 오케이, 끝. 다 있어? Yes. 한번 보여드려볼까? 내가 꾸민. He looks so ladylike, but then he's just so manly. 이것도 데코, 데코로레이션. 오, 역시 디테일해. 요거야. 룰루랄라. 자, 에드워드와 벨라의 마니또 챙겨주기 프로젝트. 마음에 들었으면 좋겠다. Happy Halloween! Happy Halloween! 이거 뭐... 아, 나 이거 쓰기 좋은데? 메이커인 줄 알아? 정철라에게 왼손으로 편지를. 왼손? 지송이처럼 한번 써볼까? 사실 네모가 말하기 전까지는 내가 말을 못하는데 오늘 허락해줬어요. 저 허락한 적 없습니다. 거의. 네, 저는 끝났습니다. 저도 끝났습니다. 농구. 뒤에 다른 얼굴이 있습니다. 그 다음에 다양한 스티커로 꾸몄고요. 이걸 딱 여는 순간 머리카락이 다 튀어나옵니다. 이것이... 너 왜 이렇게 귀엽게 했냐? 마크 형의... 아! 동그란 눈. 누가 봐도 이 마크. 근데 조금 무서워 보여야 될 것 같아서. 흉터. 귀엽네요. 이거 마스크 쓰고 있을 때 더 귀여운 것 같아요. 공개대로야? 민낯 공개. 그래서 오늘 이렇게 멋있게, 멋있기보다는 약간 좀 귀엽게 펌킨을 이렇게 꾸며주고 그 다음에 이렇게 편지까지 써봤는데 혹시 감회가 좀 새로우셨나요? 처음이자 마지막이었던 마니또가 그 연습생 때 마니또였죠. 아, 알죠 알죠. 너무너무 유명하죠. 오랜만에 하니까 또 그때 생각도 나기도 하고 하필 마크 형이 걸려서 재미가 없었어요. 저도 철라가 걸려서 재밌었어요. 근데 다 이거 드림 멤버만 남았어요? 아니죠. 드림은 어떤 건가? 우리는 뗄래야 뗄 수 없는 관계야. 그럼 관계에서 이렇게 딱! 베스트 운명이야. 지금까지 네모와 세모였습니다. 감사합니다. 안녕. 저스트 재밌게 제대로 제대로 재밌게라고 제대로 재밌게 우리 데일 뽑았어. 밥은 잘 먹고 지내는가? 우리 써는 문 곧 닥쳐야지.
제가 좋아하는 거 위주로 이걸 좋아해. 도영이가 은근히 어른님 마셔가지고 홍삼캔디 이런 거 좋아해. 비비비 홍삼캔디 그런 거 없어. 호랑국 태영 형을 위해서 이렇게 만들었습니다. 이런 거? 오케이. 너무 많이 먹으면 안 되니까 우리의 수호천사 다 되어가지고 형들에게 내가 수호천사야. 형들이 좋아하겠다. 이렇게 생겨서 진짜 할로윈 잘 보내시고 남은 2021년도 행복하게 해주셨으면 좋겠습니다. 네. 저는 오늘 디즈니에서 좀 바쁜 시간을 또 스케줄 봐야 돼가지고 이만 여기서 다시 돌아갈게요. 감사합니다. 안녕. 안녕. 영어 좀 하시네요. Hope you have a Merry Halloween from Coca-Cola Polar Bear. 코카콜라 드셔보셨어요? 코카콜라 가장 좋아하는 음료 중에 하나. 제가 광고 모델이거든요. 네. 아, 맞아. 네네. 다들 본 것 같아요. 가끔씩 복국을 와가지고 우리 복싱 매치도 해요. 그러죠, 뭐 시간 되면. 짜잔. 완성. 아 이거 왜 따라해? 이거? 따라주네요. 아, 저 또 이제 그 배트 그 뭐래 경기가 하나 또 있어가지고 먼저 가봐야 될 것 같아요. 배틀요? 네, 경기가 이번에 좀 대전료가 좀 세가지고 1200억이거든요. 저도 이번에. 지금 광고 찍으러 가야 돼가지고. 아, drink Coke. Coca-Cola from the Coca-Cola Company. 먼저 가볼 때 경기 있어가지고. 아, 저 천천히 갈게요. 재미있다. 이거 사탕 제가 좋아한다.
막히거든요. 오 그림까지. 안녕하세요. 크크 해피 할로윈 언제든 즐거운 할로윈 보내시고 와 직접 담은 사탕도 맛있게 드세요. 그거 삼차. 와 그거 아직도 착하다. 잘해줬네요. 사탕을 꽉 채웠어요. 그거 제 괜찮은 거 야야야야야 손상 과자 잭땡 그래서 초콜릿 하나밖에 안 줄게. 무슨 마니또가 옆에서 글씨 채워 글씨 무슨 마니또가 옆에서 반응해 준 거야. 컬러는 야야 잘 먹을게. 저희는 안 뽑혔나 봐요. 아 컬러 볼게요. 이거 내 눈썹을 김을 붙여놨네. 재미나 할로윈 즐기고 있어? 이거 마니또 맞아요? 초콜릿 맛 나는데요? 네, 재호 씨는요? 아, 근데 시작부터 영어로 질것이 영양제도예요. 어이? 혜영이요. 얼마나 쉽지 않은 한에 건강하게 잘 보내고 항상 무대 위에서 멋진 제도가 되겠네요. 혜영이요. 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 이렇게 다 발견해주셨지만 맛있게 먹고 땡큐 쇼다라고 내가 봤을 때
나도 사실 안에 있는 걸 보지도 않고 거의 제노라는 게 느껴졌어요. 고마워! 오빠 한 번 해줘. 마지막에 Happy Halloween! Trick or treat! Trick or treat! 와, 이게 뭐예요? 이것이 바로 할로윈 때 많이 또 누가 나한테 이걸 줬을까? 아, 과연 누굴까? 유튜브에 보면 된 거죠. 그렇죠. 과연 이 친구는 나에게 무엇을 줬을 것인가? 보인가? 경우가 있네요. 와우. 밤에 너 뒤에 있을게? 뒤에 있다는 뜻인가요? 일단 오케이. 애매한 말이지. 일단 세 개의 펌킨. 여기 보시면은 많은 상품들 있네요. 오, 와우. 많은 상품들이 있는데 과연 이걸 누가 주었는 것인가? 누굴까? 이게 제일 큰 단서가 되겠네요. 그 시체만 봤을 때는 아, 한국 친구. 누가 됐던 간에 저를 뽑아준 우리 마니또 친구 너무 고맙고 우리 함께 해보자. 안녕. 많이 기대해 주세요, 여러분. 우와, 누굴까? 나를 까라고 부르는 사람이 많이 없을 때인데, 오, 오, 잠깐만. 입술 눌러봤을 때 이거 이거 뽀뽀했네 여기다가. 너를 사랑함은 불안전함 위태로 지독하게 아파 보자. From XX라고 적혀있어요. 근데 딱 예상 나네요. 널 사랑하면 불안전한 밑에로 지독하게 아프고 싶다. 이건 우리 패키지 탈출곡 세이발트의 가사가 아니겠습니까? 이렇다면 이 가사를 정확하게 아는 멋있게 일리치 멤버 아닐까라는 생각을 합니다. 사실 제가 멤버, 일리치 멤버랑 계속 같이 있지만 글씨를 직접 본 적이 거의 없거든요. 그래가지고 예측하기가 좀 어렵긴 하거든요. 그니까 뭐가 있을까? 더 심플하네요. 근데 눈도 들어가 있습니다. 눈이 멀리 있으면 고마워요. 할로윈 선물 잘 받아. 우와! 좋았어. 아니, 편집도 해가지고. 나 이거 진짜 좋아해. 아! 나 근데 맞출 수 있을 것 같아. 박지성 같아. 아, 저기 알려주는데? 형 활동 너무 고생하니까 당분 좀 보충하세요. 항상 응원하고 있어요. 고마워쿤. 와, 근데 나 이 하트 보고 지성일 거라고 생각하는데 지성이가 맞으면 진짜 대박인데. 와, 글씨가 지성인데? 아니? 지성이 맞네. 안녕하세요, 대한민국의 자랑 송민 선생입니다. 축구를 별로 좋아하지 않으시겠지만 같이 노래 잘 듣고 있어요. 아니, 이게 지성이야? 나 이 하트 보고 지성이라고 알았어. 내 지우가 아, 근데 진짜 마음에 들어. 이게 다 지우가 나는 이걸 좋아하기 때문에. 아, 너무 즐거워. 아, 나 지성이가 맞춘 것도 난 너무 좋아. 지성이랑 소환이 고마워요, 선생님. 고마워쿤. 잘 먹을게. 내 생각에 이거 한 2층만 다 없어. 와이도 잘 먹어. Isn't it weird how 50 minutes of NCT members making Manito bags and writing each other notes can be enjoyable to watch? Perfect way to watch this on a Saturday evening. Thank you so much for joining me, guys. I hope you enjoyed it. I will see you on the next one. 안녕!